মুসলমান মা বইন অকল আপনার বাজারো যাইরা, অউ সামান্য জিনিসর লাগি বেটি ব্যাগ একটা বায় ফালাই দিলো, আর যার গিয়া মার্কেটো আপনার হামার, অউ সামান্য জিনিসর লাগি যান নি না যান না? আপনারা মুরব্বি যারা আছইন, যারা গার্জিয়ান অকল আছইন, জানিয়া যুদি আপনার বেটিরে ইলা বাজারো ফাটাইন, আর আপনে জানইন ফুয়ার বউয়ে বাজারহাট করের, আর আপনে বই থাকছো কুন্তা মাতো না, জানিয়া রাখো আপনে ই তসবি টিপলে কাম আইতো না, আপনে দইয়ুস, আর দইয়ুস বেহেস্তো যাইতে পারবে না। জামাইয়ে যুদি জানে বউ বা মার্কেট করের, আর অউ তিলিসমাত করের, হে জানে আর টেকা পয়সা দে, হে অনো মক্কা শরীফ হজরে আসওয়াদো চুমা ডেইলি ছয়বার খায় যুদি, আল্লায় কইবা, "না, তুমি হউ মামলার আসামি, আও বায়, হেই বান্ধো, দুজখো লইয়া যাও।" হে দাইয়ুস, দুজখো যাইবো, দুজখো যাও লইয়া। ও ভাই অকল, দুস্ত অকল, বুজুর্গ অকল, এক জরা খিয়াল করউক্কা, নবীজির রক্ত মাখা ইসলাম, এই ইসলামর কারণে, এই ইমেজর কারণে, এই থিওরির কারণে আরবর মানষে আল্লার রসুলরে ই থিওরি লইয়া আইবার আগে আল আমিন আস সাদিক নবী আলাইহিস সালামরে ডিগ্রি দিছে। আর যেমনে ইসলামী পন্থা নবী আলাইহিস সালামে জাতির সামনে তুলিয়া ধরছইন, এক আল্লার দাওয়াত দেওয়া শুরু করছইন, এমনেউ নবীজিরে দুশমন ভাবছে নি না ভাবছে না? নবীজিরে নমাজখান পড়তে দিছে না, ফসা উট আনিয়া নবীজির উপরে রাখছে। নবীজি কল্লা মাটি থাকি তুলতা পারছইন না। ফাতেমা, ফান্তালাকা মুনতালিকুন ইলা ফাতেমা রাদিয়াল্লাহু, বুখারী শরীফ 2 নম্বর পারার লাস্টর পৃষ্ঠা দেখইন যেন, আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত। কইরা, এ আবু জেহেলে একদিন কইলো বে, "মুহাম্মদে অনো নমাজ পড়িলায়, অউ সাহাবি বেটায়, তুমরার মাঝে নাই নি কেউ ইলা, হউ উট অগু আনিয়া, ফসা উট অগু আনিয়া মুহাম্মদর কল্লার উপরে রাখতে, দেখ তার আল্লায় দেখি কল্লা তুলা দিয়া দেয় নি।" অউ সময় ফামবাসা আশকাল কওম, কইরা সবচেয়ে নিকৃষ্ট বাদ যেগু, অগু দাঁড়াইছে, এগু কিগু? উকবাত ইবনু আবি মুআইত, অগু দাঁড়াইছে, জোয়ান রাফিয়ান আছিল, গিয়াউ আপনার অগু টানিয়া আনছে। আর রাসূলুল্লাহ আলাইহিস সইদাত গেছইন, আর অউ সময় কান্দর উপরে মাটিত কল্লা লাগাইল। এখন রাসূলুল্লায় নাকে মুখে ধরা, আর ইবায় অনর উপরে উট, ফসা, বড় উট দিয়া তো রাখছে। আর আসে তারা হকলটি আতর তালি দেয়। কয়, "দেখি বে, মুহাম্মদর আল্লায় তুলা দেইন নি।" কউক্কা নাউজুবিল্লাহ। ও ভাই অকল, দুস্ত অকল, বুজুর্গ অকল, অউ ধরনর মেহনতর ইসলাম। আইজ রসুলর প্রেমে অকল পাগল, আর রসুলর ইসলাম যার কি যে ইখানর কুনু খবর নাই। বেদিন অকলে পালন করউক না, আমরা যয়জন নবীর উম্মত অইছি, অয়জনে পালন করলেও তো ই জমিনর মাঝে মুহাম্মাদুর রাসূলুল্লাহর ইমেজ থাকলো, থাকলো না, থাকলো না?